포르투갈은 작은 규모임에도 굉장히 다양한 기후를 가집니다. 가장 큰 영향을 미치는 요인은 대서양으로 대서양에 면한 서부 지역은 해양성 기후가 나타나죠. 그러나 내륙산지는 고온 건조한 대륙성 기후를 보이며 일부 지역에서는 고도가 높은 기온을 완화하는 역할을 합니다. 해안지대의 토양은 모래와 점토가 섞여 있고 내륙은 화강암과 편암으로 토양이 구성되며 남부는 충적토가 쌓인 평야가 펼쳐져 있습니다. 포르투갈은 250종 이상의 많은 토착 품종을 보유하여 다른 국가와의 차별성을 보여주며 혼란스럽게도 상당수의 품종이 지역마다 다른 명칭을 가지고 있습니다. 화이트 와인은 보통 상쾌하고 어릴 때 마시기 좋은 스타일로 생산됩니다. 주요 품종으로 비뉴베르데 지역에서 많이 재배하는 로우레이로는 신선한 산도와 향긋한 아로마를 가지고 있고 스페인에서 알바리뇨로 불리는 알바리뉴는 주로 북부 미뉴에서 고급 화이트 와인 생산에 사용됩니다. 포르투갈의 레드 와인은 부드러운 과일 풍미의 와인 또는 무거운 바디의 탄닌이 강한 스타일로 생산됩니다. 포르투갈의 최고급 품종인 도우리가 나시오날은 도우루와 다옹에서 짙은 색과 풍부한 탄닌 그리고 농축된 검은 과일 향이 두드러진 장기 숙성용 와인을 만듭니다. 스페인의 템프라뇨와 같은 품종인 틴타 호리즈는 남부에서 아라고네즈로 불리며 풍부한 탄닌과 라즈베리 등의 향긋한 붉은 과일 풍미로 도우루의 주요 품종 중 하나죠. 자세한 내용은 링크한 풀버전을 참고해주세요.